그렇죠. 들어가, 빨리 들어가. 얼른. 잠깐만. 들어가, 얼른. 얼른 들어가. 여기 남았어요 아직.
몇 시간에 걸쳐서 혼자 이렇게 장작을 다 쌓아놨습니다. 대성TV 무속방송, 공정한 방송, 무속방송 대성TV 유튜브 채널 설립을 하신 대성 대표님께서 이렇게 트럭으로 2차 보내주셨습니다. 트럭으로 2차 정도 되면은 시가로 120만원 정도 계산서가 나왔습니다. 이렇게 제가 대성TV에 지금 현재 출연도 하지 않고 있는데, 그런데도 불구하고 이렇게 천불암 도량에 겨울을 따뜻하게 낼 수 있도록, 지날 수 있도록 큰 돈 들여서 땔감을 이렇게 보내주셔서 너무나 감사드립니다. 미안하고 고맙고 감사하고 그렇습니다. 대성TV 발전을 앞으로도 더욱더 기원해 드릴 것이고, 태국도령이 아무튼 현재는 출연도 않고 있습니다. 안 하고 있는데 이렇게 또 신경 써 주셔서 너무 고맙습니다. 효심이도 기분이 좋은지 나뭇가지 갖고 지금 놀고 있습니다. 이렇게 또 보물이가 또 나와서 얘도 지금 놀고 있고 그렇습니다. 지금은 이제 장작을 쌓다 보니까 날이 샜습니다. 아무튼 너무 감사하고 고맙다는 인사 대성TV 대표님께 인사를 드리겠습니다. 고맙습니다. 시청해 주신 여러분 감사합니다.